大家好，欢迎收睇初哥学投资，我是李国庆。今集就同大家讲下阿爷咧谷汽车消费究竟系呢件咩嘅事吓。咁除咗屋之外咧，车可以话系内地一般人啊最大额嘅消费嚟噶啦。咁難怪阿爺咧就要喺谷消費嘅時候咧，其中一個項目就放喺汽車之上。咁回顧上一輪咧，汽車下乡22个月期間啊，補貼汽車嘅總額咧達到大概有200亿元人民幣咁樣。中金就預計啦，今輪咧汽車下乡嘅補貼規模咧就同上一次大概相若啦，有望咧就為呢個車市帶嚟10% 嘅銷量增長嘅。喺國策嘅支持底下，官方預期啊，今年整體汽車嘅銷量咧，將可以扭轉2018年首次出現負增長呢一個咁尷尬嘅局面。潮流輕環保，咪做大嘥鬼。阿爺今次搞補貼咧，都係講環保嘅。喺刺激汽車消費政策入邊咧，普遍認為最受惠國策嘅有兩款汽車，其中一款咧就係新能源汽車，而另一款咧就係低排放汽車啦。官方預計今年新能源汽車嘅產銷量咧有望突破150万辆。發改委咧就宣布咗多項促進汽車消費措施，包括咧持續改善新能源汽車補貼結構，出眾農村汽車更新換代等的政策的。至於低排量汽車方面，法改委就提出了對於農村居民報廢的啲三輪汽車啊，購買3.5吨或以下的貨車，同埋咧1.6公升以下排量的乘用車咧，就給予補貼，希望咧就能夠帶動農村汽車消費。不過要留意的是，今次補貼方案的覆蓋範圍咧較窄，部分車企受惠的程度咧亦都較少嘅，因此咧選股的時候咧就要做足功課啦。另一方面，招商證券亦都表示，根據上一輪的政策咧，從2015年10月推出政策之後，到汽車股普遍持續性上升啊，會有大概5个月的時制嘅，因此咧，投資者咧要有耐性，唔好諗住咧呢啲可以速食嘅。